ދުނިޔޭގެ އާބާދީ މިވަނީ 7 ބިލިއަނަށް އަރާފަ. މިއީ ގޮންޖެހުންތަކަކާއެކު ފުރުސަތުތަކެއް ވެސް ލިބިދޭ ކަމެއް. މި 7 ބިލިއަން މީހުންގެ ތެރެއިން ކޮންމެ މީހަކު ކުރާ ކަމަކުން މުޅި އާބާދީއަށް އަސަރު ފޯރާ. ރާއްޖޭގެ އާބާދީގެ 25 ޕަސެންޓަކީ 15 އަހަރާ 24 އަހަރާ ދެމެދުގެ ޒުވާނުން. މީގެ ތެރެއިން ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން ވަރަށް ޅަ އުމުރުގަ ލޯބީގެ ގުޅުންތައް ފަށައިގަނޭ. އަންހެން ކުދިން އެވްރެޖްކޮށް އުމުރުން 19 އަހަރުގަ ކައިވެނި ކުރޭ. އަދި އެވްރެޖްކޮށް އުމުރުން 20 އަހަރުގަ ފުރަތަމަ ފަހަރަށް ބަލިވެ އިނދޭ. މިފަދަ ޒުވާނުންނަށް ޒިންމާދާރު ގޮތާ ޒިންމާދާރު ނޫން ގޮތް އިނގެނީ ކިހާ ވަރަކަށްބާ؟ ގާތްގަނޑަކަށް 16 އިޔާސްގަ ސެކްސް އެކްސްޕްލޯ ކުރަން ފެށީ. ވަރަށް ބައިވަރު ރައްޓެހިން އެވާހަކަ ދައްކާތީ ކިއުރިއަސްވެ ހުރީ. އެހެންވެ ހިތަށް އެރީ ޓްރައި ކޮށްލާ މަގޭ އެކްސްޕީރިއެންސް ވެސް ޝެއާ ކޮށްލާނަމޭ. ފުރަތަމަ ކުރީ ރަށުގަ އުޅޭ ކުއްޖަކާ އެއްކޮށް. އޭނަ މަށަށްވުރެ ތަންކޮޅެއް ބޮޑުވާނެ. ފުރަތަމަ ކުޑަކޮށް ފޫލް އަރައުންޑް ކުރަން ފެށީ. ދެން އެއްރޭ އެކަންތައް ކުރީ. އަނެއްހެން އެއްގޮތަކަށް ވެސް ނުވެ ވިސްނަން. އޭގެ ވަރަށް ގިނަ ދުވަސް ފަހުން ބިޓެއް ނެގީ. އޭނަ ކޮންޑަމް ބޭނުން ކުރާކަށް ބޭނުމެއް ނުވޭ. އެހެންވެ ބޭނުމެއް ނުކުރަން. އަނެއްކާ އޭނައާ އެއްކޮށް އުޅެމުން މާ އެހެން ބިޓެއް ވެސް ނެގީ. އޭނައާ އެއްކޮށް ވެސް ހަމަ އެގޮތަށް. އެ ދޭތެރެއިން އަދި ރަށުގަ ދެއްވިހާ ފިރިހެނުންނާ އެއްކޮށް އުޅޭ ގޮދައެއް ކައިރީ ވެސް ޖެއްސިން. އޭނަ ލާރި ދޭކަށް ނުބުނޭ، އެކަމަކު ކޮށްދޭ ކަންތައްތަކުގެ ބަދަލުގަ ކުދި ގިފްޓް ގެންގޮސްދިން. އޭނަ އަތުގެ ކޮންޑަމެއް އޮތިއްޔާ ބޭނުންކުރަން، ނެތިއްޔާ ބަލައިން އުޅެނީ. މިހާރު މިއުޅެނީ ސީރިއަސް ބިޓެއް ނަގައިގެން. އޭނަ މަށަށްވުރެ ފުދޭވަރަކަށް ޔަންގްވާނެ. މަމީ އޭނަގެ ފުރަތަމަ ބިޓު. އަހަން ރައްޓެހިވިތަނާހެން ގާތްވާން ފަށައިފިން. ދެން ވަރަށް ފަހުން ވާން ފެށި ގޮތަކީ ހީސްލާއިރު ދިލަ ނަގާ ގޮތް ވަނީ. ދޮސް ކަހަލަ އެއްޗެހި ވެސް އާދޭ. ޑޮކްޓަރެއް ދެއްކިތަނާ ބުނީ ގޮނޮރިއާ ކިޔާ އެސްޓީޑީ އެކޯ. އެއީ ސެކްސްގެ ޒަރީއާއިން ގައިން ގަޔަށް އަރާ ބައްޔެކޯ. ކުރިން އެއްގޮތަކަށް ވެސް ހިތަކަށް ނާރާ އެވަރު ކަމަކަށް ދިމާވެދާނެ. ދެން އެޗްއައިވީއާ ވަރަށް ގިނަ ބަލިތަކުގެ ވާހަކަ ވެސް ޑޮކްޓަރު ދެއްކި. މިހާރު ޓްރީޓްމަންޓް އެބަ ނަގަން. އެންމެ ދެރަވީ ނޭނގި ހުއްޓާ މަގޭ ގަޔަށް ބިޓު ގަޔަށް ވެސް އެ ބަލި އެރީމަ. ފުރަތަމަ ކުއްޖަކާ ރައްޓެހިވީ އުމުރުން 15 އަހަރުގަ. މަ ހުރީ ވަރަށް އެކްސައިޓްވެފަ. އެކަމަކު ރައްޓެހިވީ މަންމަމެންނަށް ވަގަށް. އެހެންވެ ޕޭރެންޓްސް އެނގިދާނެތީ ހުރީ ވަރަށް ބިރުން. އަހަރުމެން އާންމުކޮށް ފޯނުން ވާހަކަ ދައްކަން. ދެން ވަރަށް މަދުން ޗާންސެއް ލިބިއްޖެޔާ ވަގަށް މީޓްވެސް ކުރަން. އެގޮތުން އުޅޭތާ ގާތްގަނޑަކަށް 1 އިޔަރ ވީތަނާ ބޮއިފްރެންޑް ބޭނުންވީ އެކަންތައް ކުރަން. އޭނަ ގައިގޯޅިވެ އުޅެން މަވެސް ވަރަށް ލައިކްވޭ. އެކަމަކު އެ ހިސާބަށް ދާން ބުނީމަ ކުޑަކޮށް ބިރުގެ. އެކަމަކު ދެން ކުރާ ހިތްވެސްވި. އެއީ ވާހަކަތަކާ ފިލްމްތަކުގަ ހުންނަ ގޮތުން ވެއްޖެޔާ ލޯބިވެގެން އުޅޭއިރު އެކަންތައް ވެސް ކުރޭ. ދެން ބެސްޓް ފްރެންޑް ވެސް ބުނީ އެއީ އަހަރުމެން އެކަކު އަނެކަކު ދެކެ ލޯބިވާކަން ދައްކުވައިދޭނެ ކަމެކޭ. އޭރަކު ނުވިސްނޭ. މީ އަހަރުމެން އޭޖް އަންހެން ކުދިންނަށް ގޯސްކޮށް ވިސްނިފަ އޮންނަ ކަމެއް ކަމެއް. އެކަން ކުރީމަ ވާނެ ގޮތަކާ ދޭތެރޭ ވެސް ނުވިސްނަން. އަހަރުމެންނަށް އޭރަކު މާ ރަނގަޅަކަށް ނުވެސް އެނގޭ. އެކަމަކުވެސް ބޮއިފްރެންޑް ބުނީ އުމުރަށް ވެސް އަހަރެން ދެކެ ލޯބިވާނަމޭ. އެހެންވެ ރައްޓެހިންގެ ވާހަކަތަކާ އެއްޗިއްސަށް ބަލާފަ އެއްރޭ އޭނައާ އެކީ ކުރީ. އަހަރެން އެކަންތައް ޕްލޭނެއް ވެސް ނުކުރަން. އެހެންވެ ދެން އެއްވެސް ކަހަލަ ޕްރިކޯޝަނެއް ވެސް ނުނަގާ ކުރީ. މަ ހުރީ ވަރަށް ހާސްވެފަ. ހިތުގެ އަޑިން ފީލް ކުރެވުނު މީ ރަނގަޅު ކަމެއް ނޫނޭ. އަނެއްކާ ބަނޑުބޮޑު ނުވާނެ ގޮތަކަށް ވެސް ނޫން ކުރީކީ. އަނެއްކާ އެކަންތައް ކުރީމަ ވީގޮތަކީ ކުޑައިރު ދިމާވި ކަމެއް ހަނދާން ވެސް ވި. ކަޒިން ބޭބެ މަށާ ބެހިފަ ހުރީ. މަށަށް ގާތްގަނޑަކަށް 6 އަހަރުގަ. އެކަންތައް ހަނދާން ނެތިފަ ހުއްޓާ ކުއްލިއަކަށް ހަނދާންވީ ބޮއިފްރެންޑާއެކީ އެކަންތައް ކުރީމަ. މަށަށް ވަރަށް އުނދަގޫވި. އޭގެ ގާތްގަނޑަކަށް 2 މަސް ފަހުން މަށަށް ޝައްކުވީ ބަނޑުބޮޑުވިކަން. އެއީ ޕީރިއަޑް ނުވީމަ. އެކަމް އާންމުކޮށް ޕީރިއަޑްގެ މައްސަލަވެސް ދިމާވޭ. އެހެންވެ ދެން މަޑުކޮށްގެން ހުރީ ބަނޑުބޮޑު ނުވޭތޯ ހިތަށް އަރުވައިގެން. އެކަމް ގޭގަ ޓެސްޓް ހެދިއިރު ޔަގީންވީ ބަނޑުބޮޑުވިކަން. މަށަށް ވީގޮތް ބުނަން ވެސް ނޭނގެ. ގޭގެ މީހުން ކައިރި ބުނެވޭކަށް ވެސް ނެތް. އަހަންނަށް ކުއްޖަކު ވިހައިގެން ގެންގުޅެވިދާނެ. އެކަމަކު، އެކަމާ ހެދި ފެމިލީއަށް ބޮޑު ލަދެއް ކުރިމަތިވެދާނެކަން އެނގޭ. މަ ކުރި ކަމަކުން އެމީހުން ލަދުގަންނާކަށް މަ ބޭނުމެއްނު. ބޮއިފްރެންޑް ވެސް ހުރީ ވަރަށް ހާސްވެފަ. އޭނަގެ ރައްޓެހިންގެ އަތުން ބޭސްތަކެއް ހޯދައިގެން މަށަށް ކާން ވެސް ދިން. މަގޭ ރައްޓެހިން ވެސް އެކި ގޮތްގޮތް ހަދަން ކިޔައިދޭ. މަ އެ ހުރިހާ ގޮތެއް ވެސް ހެދިން. އެކަމަކު ގޮތެއް ނުވި. މިހާރު މި އިނގެނީ އެއީ ކިހާ ގެއްލުން ހުރި ކަމެއްކަން. އެންމެ ފަހުން އަހަރުމެން ދިޔައީ ރަށުގަ އުޅޭ މީހެއް ކައިރިއަށް. އޭނައަށް އިނގޭ އެކަހަލަ ކަންތައް ކުރަން. އޭނަ ކުރަން އުޅޭ ކަމެއް މަގޭ ކައިރިއަކު ނުބުނޭ. އެހެންވެ، އަހަންނަކަށް ކުރިން ވެސް އެނގޭ އެހާ ތަދުވާނެ ކަމެއް. އޭނަ ބުނީ އޮށޯވެލައިގެން މަޑުމަޑުން އޮންނާށޭ. ދެން އިރުކޮޅަކުން ހޫނު ފެން އެޅިހެން ހީވި. އޭގެ ފަހުން ވީގޮތެއް ނޭނގުނު. ފުރަތަމަ ހުރީ ގަބުވެފަ. ދެން ވަރަށް ލަދުވެސް ގަތް، ރުޅިވެސް އައި. ކުރުނު ކަންތައްތައް ހިތަށް އަރާފަ ވަރަށް އެހެން ކަހަލަ އެއްޗެހި ހިތަށް އެރި. އެންމެ ސަކަރާތްވީ ރަށުތެރޭގަ އެ ވާހަކަ މީހުން ދައްކަން ފެށީމަ. ބޮއިފްރެންޑާ އެއްކޮށް ވެސް ނޫޅެވުނު. އޭގެ ފަހުން އެއްވެސް މީހަކާ ރައްޓެހިވެގެން މާ ގިނަ ދުވަހަކު ނޫޅެވޭ. މަ އޭރު އެކަންތައް ކުރީ މަށާ މަގޭ ފެމިލީއަށް އަންނާނެ ލަދަކުން ސަލާމަތްވާން. އިނގޭ ކުރެވުނީ ރަނގަޅު ކަމެއް ނޫންކަން. އެކަމަކު ހިތަށް އެރީ އެކަހަލަ ކަންތައްތައް ކުރީމަ ވާނުގޮތް މީހަކު ކުރިން ކިޔައިދީފަ އޮތްނަމޭ. ފުރާވަރަކީ ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން ކުއްޖާގެ ހަށިގަނޑަށް ބޮޑެތި ބަދަލުތަކެއް އަންނަ އުމުރެއް. އެގޮތުން މި އަންނަ ބަދަލުތަކާ ގުޅިގެން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް މައުލޫމާތު ލިބުމަކީ. އެ އަންނަ ބަދަލުތަކާ ގުޅިގެން އޭގެ ތެރެއިން މި އެއްކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން، އެއީ ދަރިމައިވުމުގެ ސިއްހަތާ ބެހޭ މައުލޫމާތު. މި ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތެއް ގޮތުގަ. ދެން އެ ރަނގަޅު މައުލޫމާތު އެ އުމުރުގަ އެ ކުއްޖާއަށް ނުލިބޭ ނަމަ، ކޮންމެސް އެއް ވަސީލަތަކުން އެ ކުއްޖާއަށް މައުލޫމާތު އެބަ ލިބިގަނޭ. މިސާލަކަށް އެކުވެރިންގެ ފަރާތުން. އެއީ އެންމެ ރަނގަޅު މައުލޫމާތު ކަމަށް ނުވެދާނެ. އެންމެ ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދެވޭނީ ކުއްޖާގެ މައިންބަފައިންނަށް އެންމެ ފުރަތަމަ. ދެން ސްކޫލްގެ ކިޔެވުމުގެ ނިޒާމުގެ ތެރެއިން ވެސް މި ދަރިމައިވުމުގެ ނިޒާމާ ބެހޭ، ސިއްހަތާ ބެހޭ މައުލޫމާތާ، ދެން އަދި އެހެނިހެން ކުއްޖާގެ ހަށިގަނޑަށް މި އަންނަ ބަދަލުތަކާ ގުޅިގެން އެ ލިބެންޖެހޭ މައުލޫމާތު ލިބޭނެ އިންތިޒާމް ހަމަޖެހިފަ އެބަ ހުންނަންޖެހޭ. ދެން އޭގެ އިތުރުން ސިއްހީ ދާއިރާއިން ވެސް ސިއްހީ ހިދުމަތްދޭ ފަރާތްތަކުން މި މައުލޫމާތު ފުރާވަރު ކުދިންނަށް ލިބޭނެ އިންތިޒާމް ހަމަޖެހިފަ ހުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެ އެކަށީގެންވާ މައުލޫމާތު، ރަނގަޅު މައުލޫމާތު ފުރާވަރުގަ ކުއްޖާއަށް ނުލިބޭ ނަމަ، އޭގެ ނަތީޖާ އެ ކުއްޖާގެ މުސްތަޤްބަލްގަ އެހާ ރަނގަޅެއް ނޫން ފެންނަ ގޮތެއް. މިސާލަކަށް، މި އެޗްއައިވީ އެއިޑްސް ފަދަ ބަލިތަކުން ވެސް އެ ރައްކާތެރިވާނެ ގޮތް ނޭނގޭ ނަމަ، އެ ކުއްޖާއަށް ރައްކާތެރިވާކަށެއް ނޭނގޭނެ. އެ މުސްތަޤްބަލް ވެސް އަދި އެ ފަހުގެ އުމުރެއްގަ ވެސް. ދެން އަދި މިހާރަކަށް އައިސް ވަރަށް ފެންނަ މަންޒަރެއް އެއީ އުމުރުން މާ ޅަ އުމުރުގަ ނުވަތަ ބޭނުން ނުވެ މާބަނޑުވެ، އަދި އޭގެ ނުރައްކާތެރި ސީރިއަސް މައްސަލަތަކާ ދިމާވުން އެއީ ހަމަ ވަރަށް ދިމާވާ މައްސަލައެއް. މެރީ ކުރިއިރު އަހަންނަށް 21 އިޔާސް، ދެން ހަސްބަންޑަށް އޭރު 23 އިޔާސް. ރައްޓެހިވެގެން އުޅުނު ފަހުން، 2.5 އިޔާސް ފަހުން މެރީ ކުރީ. ދެން މެރީ ކޮށްފަ މިހާރު ގާތްގަނޑަކަށް 4 އިޔާސް މިވީ. ދެން ރައްޓެހިވެގެން އުޅުނު އިރު އަނެއް އެއްވެސް ގޮތަކަށް ނީނާނެ ސެކްޝުއަލް ރިލޭޝަނަކަށް ގޮއްސަކާ. ދެން މެރީ ކުރުމަށް ފަހު މި ސެކްޝުއަލް ރިލޭޝަނަކަށް މި ދިޔައީ. ދިޔައިރު ވެސް މީ ހަމަ އަލަށް މި ދެމީހުން ވެސް މި އެކްސްޕީރިއެންސް އެކަންތައް މި ކުރީ. މެރީ ކުރުން ކުރިން ވެސް ދެމީހުން ވެސް ވަރަށް ރަނގަޅަށް ޑިސްކަސް ކުރެވުނު ދެ ކުއްޖެއް ހޯދާނީ ކޮން އޭޖަކުތޯއާ، ކޮން އިރަކުތޯއާ، ކިތައް ކުދިންތޯއާ ހޯދާނީ. ދެން އެއަށްވުރެ ބޮޑަށް ބެލީ ކުއްޖެއް ހޯދުމަށްވުރެ ބޮޑަށް ބެލީ ކުއްޖާގެ ފިއުޗަރ އަށް ބޮޑަށް ވިސްނި. އޭގަ ކުއްޖާއަށް ކޮށްދޭން ޖެހޭ ކަންތައްތަކާ އެ ފުރިހަމައަށް ކޮށްދިނުމަށް ކުރެން ޖެހޭނެ ކަންތައްތައް ކުރެވޭނީ ކިހިނެއް، ކޮން މަސައްކަތެއް ކޮށްގެންކަން ބޮޑަށް ޑިސްކަސް ކުރެވުނީ. މިހާރު އަސްލު މި ޕްލޭން ކުރަނީ ދެން އަވަހަށް އަނެއް ކުއްޖަކު ހޯދަން ވެގެން. ދެން އޭރު މި އަސްލު މެރީ ކޮށްފަ ތަންކޮޅެއް މި 4 އިޔާސް މި އަސްލު މި މަޑުކޮށްލީ. ދެން އަހަރުން ދެމީހުން އަސްލު ބޭނުންވަނީ ވަކިން އަމިއްލަ އޯން ލައިފެއް އަސްލު އުޅެން. މިހާރުވެސް މި އުޅެނީ އަމިއްލަ ލައިފެއް. އެކަމް އޭގެ މާނައަކީ ޕޭރެންޓްސުންނަށް ޑިޕެންޑް ނުވޭ. މިހާރު އަސްލު އަނެއް ޕޭރެންޓްސުން ވަރަށް ބޮޑަށް ސަޕޯޓިވް. ދެން ދެ ފަރާތް ދެ އާއިލާ ވެސް ހަމަ އެމީހުންގެ ހެލްޕާގެންނޭ މުޅި އެއްކޮށް. ދެން އަހަރުމެން ވެސް އަނެއް ވޯކްކޮށްގެން އުޅެނީ. އެކަމް އަދިވެސް ބޭނުންވަނީ ކުއްޖަކު ހޯދާއިރު އަނެއް މި ދެމީހުންނަށް އެކަނި އެ ކުއްޖެއް ކުރާ މަސައްކަތުން ބެލޭނެ ކަހަލަ ގޮތެއް ވާން ދެން އަސްލު ދޯ. ދެން އަނެއް އޭގެ އިތުރުން ދެން މިސާލަކަށް ދެމީހުން ވެސް އެބަ ވޯކް ކުރަން. ދެން ދެމީހުން އަނެއް ތަފާތު ފީލްޑެއްގަ މި އުޅެނީ. ދެން އެހެން ވަކި ހިސާބަކަށް އަނެއް އަހަރުންގެ ކެރިއަރ ވެސް ވަކި ހިސާބަކަށް ގެންދަން މި އަސްލު ބޭނުންވަނީ. ދެމީހުންގެ އަމިއްލަ ޕާސަނަލިޓީގަ ހުންނަ ކަންތައްތައް ވެސް އަންޑަސްޓޭންޑް ނުވެ، ލާން ވަމުން ހަމަ އެއްދުވަހު އަނެއް ދުވަހު ދާނެ. އެހެންމަ މާނައަކީ ވަރަށް ބައިވަރު ކަންތައްތަކަށް އެކްސްޕީރިއަންސް ކުރެވެމުންނޭ ދާނީ. ދެން މިކަހަލަ ކަންތައްތަކާ މެދު ހަމަ ހިތްހަމަނުޖެހޭ ފަހަރުވެސް އަންނާނެ، ރުޅި އަންނަ ފަހަރުވެސް އަންނާނެ. ދެން އެއަށްވުރެ ބޮޑަށް ހަމަ ބޮޑަށް މަސައްކަތް ކުރަނީ ހަމަ އަންޑަސްޓޭންޑް ވެގެން އެ ޕްރޮބްލަމް ސޯލްވް ކުރަން މަސައްކަތް ކުރަން. އެ ހަމަ ދެމީހުން ވެސް ވާހަކަ ދައްކައިގެން ހަމަ ހިތްހަމަ ޖެހިލައިގެން ހަމަ ޖެހޭ އެންވަޔަރަމަންޓެއްގަ ވާހަކަ ދައްކާލައިގެން އެ މައްސަލަތައް ހައްލު ކުރެވޭތޯ އަބަދުވެސް މަސައްކަތް ކުރަން. ދެން އަދި އޭގެ އިތުރުން އަނެއް ދެމީހުންގެ ޓްރަސްޓް، އެއީ އެކަކު އަނެކަކަށް އަނެއް ވަރަށް ޓްރަސްޓް ކުރަން ވާނެ. އޭރުން މި އަސްލު މެރިޑް ލައިފެއްގަ މި އަސްލު ސަވައިވް ވާނެ. ދެން އަހަރުމެން ވެސް އަސްލު މިހާ ދުވަހު އަސްލު މިގޮތަށް މި ހަމަ ހެޕީކޮށް ކުރިއަށް ގެންދެވެނީ އެކަކު އަނެކަކަށް އަސްލު ކުރާ ޓްރަސްޓެއްގެ ބޮޑުކަމުން. އަސްލު މެރީ ނުކޮށް ބައެއް މީހުންނަށް އެބަ ކުދިން ލިބި މިހާރު އެ ކުދިން ރަނގަޅު ގޮތުގަ ނުބެލި މި ފެމިލީ ނޭނގި ބޮޑުވާ ތަންތަން ވެސް އެބަ އާދޭ. އެހެން ކުއްޖާއަށް ވެސް ފިއުޗަރ އެންމެ ރަނގަޅު ގޮތަކީ ދެމީހުން ވެސް ރަނގަޅަށް ދަސްވެގެން މެރީ ކޮށްގެން ސެކްޝުއަލް ރިލޭޝަންޝިޕަކަށް ގޮސް ކުއްޖެއް ހޯދުން އެންމެ ރަނގަޅު. ޒުވާން ދެ ކުއްޖަކު ކައިވެނީގެ ގޮތުން ގުޅެން ޚިޔާލު ކުރާ ހިސާބުން ފެށިގެން ވިސްނަން ޖެހޭ ތިމަންނަމެންގެ ޖިންސީ ބޭނުންތައް ފުއްދުމުގަ ކޮންމެވެސް ވަރެއްގެ އެބަ ޖެހޭކަން، ކައިވެނި ކުރެވުމާ ހަމަޔަށް ދެމީހުން ކޮންޓްރޯލް ކުރަން. އަދި ހަމަ އެހެންމެ ކައިވެނި ވުމަށްފަހުގަވެސް ޖިންސީ ހަޔާތް ވަކިކަހަލަ އިންތިޒާމުގެ ތެރެއިން ލައިގެން ދާން އެބަޖެހޭ. އެއީ ސަބަބަކަށް ވަނީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އެބަ ފެނޭ ޒުވާން ކުދިން ދެމީހުން، އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކު ރައްޓެހިވެގެން އުޅުމުގެ ތެރެއިން އެމީހުން އެކަންކަމާމެދު ވިސްނާ ނުލުމުގެ ނަތީޖާއިން ވަރަށް ނުބައި ހާލަތަކަށް ބަދަލުވެގެން ގޮއްސަ، އޭގެ ހިތާމަ ކުރަންޖެހޭ ހިސާބު. އެހެން ވިސްނާލަން ޖެހޭ އިންސާނާގެ ހަށިގަނޑުގަ ޠަބީޢަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ކަމެއް ކެއުމަށް ބޭނުންވުން، ހަމަ އެހެންމެ ޖިންސީ ބޭނުންތައް ފުއްދުން. މި ދެކަން އެބަ ޖެހޭ ބެލެންސް ކުރަން. މާނަޔަކީ އިންސާނާގެ މި ޖިންސީ ބޭނުންތައް ފުއްދުމުގެ ތެރެއިން ނަސްލުތައް އުފެދިގެން މިދަނީ. ހަމަ އެ ނަސްލުތައް އުފެދުމާ އެކީގަ އެ ނަސްލުތައް ދިރި ދެމި ތިބުމަށްޓަކާ ކާނާއަށް ބޭނުންވޭ. އެހެންވީމަ އެ ކާނާ ދުނިޔޭގަ އުފެދުމަށް އޮންނަ ސަބަބުތަކާ އޭގެ މިންވަރުތަކާ ވެސް ވިސްނާލާފަ، ދުނިޔެއަށް އުފަންވަމުންދާ އިންސާނީ ނަސްލުތައް ވަކި ހަމައެއްގަ ވަކި ހުދޫދެއްގެ ތެރޭގަ އުފެދިގެން ނުދިޔައްޔާ، މިދަންނަވާ އިންސާނީ ނަސްލަށް ބޭނުންވާ ކާނާޔާ އަދި ޖިސްމާނީ ބޭނުންތަކާ މާއްދީ ބޭނުންތައް ފުއްދުމަށް ހުރަސްތަކެއް އެޅިގެން ދާނެ. އެހެންވީމަ ކޮންމެ ޒުވާން އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކު އެބަ ޖެހޭ މި އެމީހުންގެ ޖިންސީ ހަޔާތާ މެދު ވިސްނާލާއިރުގަ ވަރަށް އިންތިޒާމް ކުރެވިގެންވާ ގޮތެއްގަ އަދި މާތްވެގެންވާ އިސްލާމް ދީނުގަ އެކަން ހުއްދަ ކުރައްވާފައިވާ ހުދޫދުގެ ތެރޭގަ އެމީހުންގެ އެ ޖިންސީ ހަޔާތް އާރާސްތުކޮށް ދަމަހައްޓަމުން ގެންދިޔުން. މީ އަހަރެމެން އެންމެންގެ ކޮނޑުގަ އެޅިފަ ވަރަށް ބޮޑު އަމާނާތެއް. މި އަމާނާތާ މެދު ޤިޔާމަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާނެ. އެ ސުވާލަށް އަހަރެމެން ކޮންމެ މީހަކު ވެސް ޖަވާބުދާރީ ވެވޭ ގޮތެއްގައި އަހަރެމެންގެ މުޅި ދިރިއުޅުމުން ކަންތައްތައް ބައްޓަން ކުރަން ޖެހޭނެ. ދަރިމައިވުމުގެ ސިއްހަތާ ޖިންސީ ދުޅަހެޔޮކަމަކީ ޒުވާނުންގެ ސިއްހަތުގެ އެއްބައި. ޒުވާނުންނާ ފުރާވަރު އުމުރުގެ ކުދިން މިކަމުގަ ކުރާ ފުރަތަމަ ތަޖުރިބާ ބިނާވެގެންދަނީ ލިބިފައިވާ މައުލޫމާތާ ހޭލުންތެރިކަމާ އަދި ލިބޭ ޚިދުމަތްތަކުގެ މައްޗަށް. އެކަމަކު، ޚިދުމަތް ލިބުމުގަ އިޖްތިމާޢީ ހުރަސްތަކެއް ހުރުމަކީ ޒުވާނުންނަށް ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ޒުވާނުންގެ މިފަދަ ތަޖުރިބާތަކުގެ ނަތީޖާ ވަރަށް ހިތިވާ ފަހަރު އާދޭ. އެކަމަކު، އެކަށީގެންވާ މައުލޫމާތު އެކަށީގެންވާ ވަގުތުގަ އަދި ޚިދުމަތްތައް ފަސޭހަކަމާއެކު ލިބެން ހުރުމުން މިފަދަ ފުރުސަތުތައް ކުޑަވެގެންދޭ. އުފަންވާ ކޮންމެ ކުއްޖަކީ ބޭނުން ވެގެން ހޯދާ ކުއްޖަކަށް ހެދުމަކީ އަހަރެމެން އެންމެންގެ ޒިންމާއެއް.